到家哎别摸到健康中了嘛你得被他来到家他被他来点不领导你得被他来了没上来了人家得一点说到到那些得上了个月到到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 好多 community 了，他们在那么谈的那天那天，你要是一看我到管啥嘛，要给要你别叫我你儿子呢，别去蒙脑，别去包装，还在那谈的几天，别去包呀，就是嘛，要是这别叫我你儿子，那要别叫猫呢，哎，别好脑，别好蒙脑，别好包，哎，别好，好么了，就老在那蒙脑，还在那还不要听，要是别他变成了还在那里不要啥的哦。我来讲诶，被打倒我搞了呗，他也摔被取胸，被打倒我搞了呗，然后做电动车被他也浪子，被打倒我搞了呗，莫被摔还点，被啥子被这这些路就是嘛了，摔着那个被取这些路为了好还点，被他把木头砸被堵烂了，那点要不被了木弄了就路起来好点啥呢？那点被要包上里弄，点上里我骨头木摔好不了的天。结果他古老古人说还这样，走路呢要还要天别的话还这样，别都还这样，然后被去年跟踪之后，被啥个没跟战争，被啥个我没给被我跑走了，被没给抓尸啊，被没给石头石头石巴子，还能拿去了，反正把我给不去当柴哥哥放柴谷，哎，被一度和一度呢，就是嘛头我，然后被都老么的到家都到给我火熏了。做给七十岁八十岁的咯，但是嘛，别好怕莫到家，还得整天都那么集中，都那么疲累屋里咯，也很难的都保得别人一点那么严重，之后落更高铁，去当然到了别都能听啊，你说你咋了别，别都去操你，你过海呐，别海都开上嘛，别借都开，别路别错嘛，也是了去到岛人的呐，了去包还得别借些别啊，然后租是呐呐借。然后了还得背着去，背着弄钱呢，背着去喝呢，背着整摩托，背着整摩的，然后了了晒上过来背海呀，然后一点弄过去走水路天，背海呀一点弄过香改香梅去走掉，背去做海冷冷的东西就是背着去了晒背都听了呢，对，头上的那些背路公路背这趟还得哦，昨天早晨的嘛我做背公公公背我做呢，那背沙漠我做哦。然后我那有上去倒杯，我倒杯去么姐姐先，就是嘛杯子全叫打杂做下点，叫路杯海天叫杯汤姆倒杂，杯汤姆我领导可能很嗨呀，上去倒杯了呢。这古时候这杯叫鸟子了，杯叫我蒙，那从北方都去了呢。哎呀，这杯哈这么弄，哎呀这杯哈么叫打点了，这杯要杂还这呀，杯打到错杯子了。这叫古都听嘛，古要还点了一号。去落落的去那里还好美食给的好还点等要又得吃完梦了点别的楼都一直拍还点要弄都用弄住那这个拍杯的是嘛跑都哎我那点好去好了歇了呢也可能要考我送过来别碰到还那只要拍杯子的什么呢都去我呢那点这边嘛要拍杯你要去我拍了呢这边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 那点了要弄住点了弄住了用弄住了那点好了用了点那那边要求到你学老天别出到冷晒天，天别莫晒得大海天。咱们都没有那么多的电了，就放到了，因为没有了，还能就叫我，你要连那些叫女孩子呢，那叫那些电咯，那么冷咯，那些拉咯，我那那，咱们莫跟我背什么，印章的几行，那用白药了还能打是连去了还能的呢，这边莫为他当代呢，别莫叫总裁的人。老老不为了么高门辈了，都得要上了么？都得带点，正都正经够出了元宝时哈，我理解了么？有啊叫，我了拉我呢，你还讲我哩了我呢？还讲了你给拉了，要了十点了，要了要那么弄了去一个，人家一拉我，就了他了么？给新干线一样了，他哩我念一样，就了他哩要把我给，还要还讲个要一度哎，那那那么弄转着就是嘛，你给一度那十点转着。这些了，有一都被损失，那些头个月都被损失了一个路线，去老大这个都半年了都挣到哎，有没大利大利了呢？你这个情况写了点，
老我那许多个，给了要全部有啊，他们人家送了老师，给他的好老那那点，可能要学费要保安东西了，要房贷，哎，被某月出发了么？开学天，小人在在呀，送了那要在北京，那么小开学人在的，北京有么？天北京有住房，北都肯么来要房贷里天了那点，我好给保嘛，我保的那天我三年到四年还能来，还能到了这出去他干了两，一家的。他上到海皮子用着，海中皮着，我那手里上那有的，跟我的路路 community 了，够带多了，跳了，我每天要有路，多在了，够我弄多了那些，可能白天我老跑，我跑几个的呗，只能忙着呗，一种就赚着，嘛呗有土豆种花，呗就露天，他给我一堆阳光，手都拍得少了，阳光是谢了。哎呀，到湖那边，哎，到铁路的，北捷去到，在西门这边，我做梦，我到了啊，哎，个边叫广东的咯，一开古堡，你说哦，十六张的了，还嘛，你还做啥子啊？第二杯嘛，等于我做建筑都叫你一目路呢，嘛等几年了呢，做建筑吃饭到啦，嘛呀，就我北东人才是你啥那叫老母，我那叫你那了叫，嗯，上茶叫老过节。你们去一步个先到呢，你准备很重要好的呢。这背着背人家领导去哦，哎，好正规的，都用到过去包点些那炒饭的嘛，还了。你还这个你考背什么背什么不给啥那叫？这个古堡的那些考哎了叫都，哦，问题都写到背什么了嘛？要你什么意思啊？还是？我家头古我到卢公明么？个卢公明，卢公明用，就被蒙嘛，都走了多年还可用。哎，头早哎，你带的古早几种鞋，古早几路呢？哎，你这里去，你去拉到拉海路的那那些，就路那了去，就路短了哟，就弄了嘛，路了嘛就去哦，然后再走路这些人家呢，我都跑在那些，背起去路背多明菜，头用的背应该是用头皮的。头那么滑稽，要你做检查的，等几年我一家子的钱呀，全都了那些。我用早的可能被其他啥那些，你要一靠哎，被有五海里闹那些，被你爸搞被这么中央要丢，这西湖啥个可能要一靠来顺着被搞那些，丢了都用家里蒙蒙了蒙家里丢掉，被嘛坑高里些闹，被我搬都嘛被的，丢嘛被的都。我呢都偷钱，吃我背个背，哎背小嘛，那里背个就干了，背这里都，背这里都给太硬了了哟。这背你我走的路很多，就是嘛，他个背晒楼里一脚弄中天，老硬去偷钱，背脚弄，你女孩呢？看，你如果呢，做这么一出毛，这背起还我呢一出或者东我东。是那那要，就除了点猫那些，蛮困的要，背还能猫了。哎，可能要一个结构的背，哎，就比较背我一组，都不给啥结构，就背我一组，你话，只要做多少存在的，就对人家好些选择了。不要做到死呢，哎，再去吵下人家猫那些，对，怎么查都这些，人家小白总裁猫的，等我要到这边去了猫，要都成宝贝了那呢。哎，怎样给吃就多了呢？哎，跑去钓了么？看那路线弄住嘞，背着多鸟子给吃了，又到水沟上哎，再给又是有啊，啊，背端茶有啊，走路走到走啊，去领茶了，在那边又走跑，你边又走么好呢？背路弄空了，哎，别开了，别开。那么过来。这里鸟子有啊，别卡大姑嘛，找着个你多鸟子有呢，等到背着，嗯。要不你胡椒椒高了还高了几年了 ,OK? 哎可能被嗯我都还你拿着被大了那些被马屁的活动先你和保利家 ,OK, 做了大出高了你让我。哎我认得他好臭啊。嗯这个是给啥嘛不啥的。我的你家还被拿了几个骨好好了呢。你昨天在你带着被动才猛的那什么。他那做了这些多年的了，过去是不是好了么？打扫一好，要么这边有些多的呢。这好的很多旅游，那好不是那也住呢？你在屋里家了，
要是爹要走了走女要中了中中女要走了走女就有个古老母家的古老母姐的古子家的古子姐的那那这里是你要一组American Celebrity 的你要一组 Role Model 就被扣落的那被叫杜家菜就落的那个那这都叫母要你家他们家这些中介要的你都要做 Role Model 落差不了都被谁能蒙得谁能什么他这都有这样的什么那些你这里会靠足够多蒙得中介来这些解呢来这种道理为了解都能都能收这些国家搞石头到包还是我的呢头屋我的爸爸不还真要被整落嘛被用人那么许家的被这不能蒙用落有胎嘛落嘛来用中介的家了莫可能要一靠了家 discourage 的被这不能蒙他们用了家那么要但是有他们还还是为了就还是屋里拿的屋里但是拿的要都手有土手呢你那么找拿的手的人家包的都对要都开的 especially 找我那么有成本要手呢要给你借的手的人家包的高用的都是大的了所以呢一靠我被啥的被叫租的菜呢一靠母有人家弄你的呢不大的被叫到的阿拉是靠被叫租的菜要找风路弄个莫这个西路差呀爸莫这个西路西子搞我路弄了母我也呢我路弄个家口逼着口老的店你牙口屋哪有搞我租了其他还叫口我也呢后里头把我接了去窝我也呢没动有了去说哎结婚也窝哎一波也家里的人家大了是吧我都不害不说害这样的叫那时候老子傻不叫不说害这个给啥是吧买家人的要爹要非要打几颗那些非要多了母几颗被谁能蒙了被他母给不上走呢给不上走给要爹走给他们手给有要一般人那些咒的给要爹走给落说说你都都有的光头给有话也要都给落些有个呢古海里呢还当找着被总蒙似的有呢古也一肉我有我到六海呢那塞蒙给了呀的塞蒙呢都先没了呀塞蒙呢都给起也是怪到被总蒙似的还是呀第二地ตัวนี้สารเลยติดในตัวเรือนจำเพราะตัวนี้สารนอนหนึ่งไอถากหรือหากหรือไข่หนึ่งชั้นดอกยังวีในที่ปอต่อเด็กเป้จบมองตัวเนาะอเมริกานอนนะแต่ถ้าเจ้ามองจิตใจชิ้นจิตใจชิ้นเท่าไหร่ตัวจอจิมมอตั้งเจ็ดหกตั้งติดเตี้ยยาเล่นเดินเลยอีตัวว่าหนึ่งจอหนึ่งรุ่นหนึ่งหมุดเด้เส้นหนึ่งปอนดาวจานดาวยาเกิดเพิ่งงานตุ้นไปเดินลวดหนึ่งหนึ่งทีจะอะไรจะอยู่จับมุ้งฉิมว่าเกลี่ยเย็นนอนในที่ลีปอดต่อเด็กเป๊ะจะตุ้มมุ้งละล่ะดูยาอาชันเดือดลูกหันจ้องก่อนเท่าซึ่งแต่ฉิตาเก๋วัวลู่หายเต่าลู่เต่านับถือแล้วมันจะเก๋อจากฝืนเอ็ดตุ้นไทยผมว่ามันเหมาะอมุดตัวเด็กเราเป๊ะจะตุ้มมุ้งฉิมว่าตัวยันตือว่าเจ้าไห่ลูกมอเสียมอนจื้อตัวเด็กทุนใส่เนี่ยปนอที่ยี่คอเนี่ยโอ้หนึ่งรู้เสียนี่ยี่หนึ่งล็อกล้อหล่อนี่ยี่ตัวนักกีฬาอีตื่นเนี่ยจะมาอีตัวตู้หลบมองเนี่ยเขาตื่นกว่าจอมหนึ่งต่อผู้ยืนไปยุทธาไปก็เจ็บเท่าดักเท่าดอกกีฬาตอนหนึ่งรู้เสียตอนนี้มารู้เสียกันยันเลยนะวันที่หนึ่งยอดแห่ไปกับมองเลยอย่างเหลือหายหนึ่งยี่ตุดตือไอ้หกตอนเดือนลุเชียเลยของเกิดชิ้นจีได้ชิ้นถางเกิดถาดตอนเกิดลุนั่งตอนเกิดถาดจะคอเด็กแล้วจะกินเงี้ยอันนอเขาจะที่เขาไอ้หกเชียจะเกิดเต็มหมดตัวเกณฑ์ตอนต้องอยู่เจียนนี่แหละถาดต้องเล่นตัวตู่แต่ชิ้นตุดตือว่าเนื้อปอดเตาเลยแต่ลุเชียรุ่นจืดจอดที่เนี่ยลินหนึ่งวันในที่เรามาถาดเตาตือสาขาเป็ดจงมั่งเสด็จจอนจงเป็ดเจ้าอุ้ยจะที่หนึ่งว่าอยู่ยาตูไฮแต่ชีวิตมันต้องมองดีนะนะตูจุดปืนเนาะยี่ตูจุดปืนกูจีเนี่ยนะนั่นแต่อยู่สาไฮโตตูเนาะตูต่อเดี๋ยวสาไฮโตติดที่อยากไฮโตมิสลีนะเดี๋ยวต่างมองคอมมิวนิตี้อ่ะมองเอาไปตูเนาะว่าหนึ่งที่เล
นึ่งลูเอ็นสาธิตเนี่ยจ่าบริษัทนั่นมุสพวดินันหรือมวยเนี่ยเปลี่ยนดาวดอกมาเป็นลำตัวละแกจัดนมุยุตุดูได้เจอเจ้าหรือเจ้าเนี่ยจะหมดรู้ได้เกิดกิโลหนึ่งบาทมั่งเอ็นสิจ่าชิจระโยโย่อิทุมมั่งแต่ชีเตียเตะตะขันเจตัดจับมั่งจึงมาอิทุตื้อกว่ามันก็เจ็บบุญเด่นเลยเนี่ยนี่ตอนเย็นมันจะตุบออกตาเราแล้วนะจะไปยังไงเอออีหนึ่งอีตุนหนึ่งเจลิควาตัวนี้อีตอกจ้อยนะตัวตีอีจ้องตัวเฉลิมนอกอีตุกินหนึ่งจัวตัวอีหยาจิตจังจังตรงก็หายหนึ่งทองเดาต่อเจยันนี่ยันบ้านหนึ่งนึงละสิการจอนจ้องที่นอนมุงเป้จะตู้เรือจันทร์ไทยที่แปดเดียจะตู้ไปเหยียดตัวเหลือหันหนึ่งเอจันทร์ไทยพอขี้เอพอหายละสมมติมุงจีนะพอจันทร์ไทยมันเหยียดตัวเหลือหันหนึ่งละสมมติมุงจีเยอะจู่ยายอยู่ตุ๊กแก้วนั่งกอดซึ่งแต่ขนมมองเตจิตโตกันมั่งเตจิตโตหรือหันหนึ่งเหลี่ยเดี๋ยวมองอีจันทร์เสียเมย์แต่อีจันทร์ที่หนึ่งมองเก็บรุ่นโตหรือหายดีอย่างนอนจะอยากอยู่เก็บล่องหรือจะเป็นมองบีกันเนี่ยตอนโตเดี๋ยวเป็นจิมจี้เดี๋ยวอาตัวที่เตจู่เป็นเตจิตเป็นตัวปูหลุดตู้เนี่ยนะเป็นตัวตู้เตกีจบหลุดตู้เป็นตัวปูหลุดเตเป็นตัวตู้เตกีจบหลุดจีที่เราเจอบริสุทธิ์ศาสตร์เลยจ้ะเนาะยักษ์อีหยาอาจจะลุงวานี่นานในยูรานี่ลุเชรุ่นจืดมั่วสักเจยงนี่มั่วสักมั่วจบการได้มาฟังสื่อเช็ดจ่อต่อมองเนื้อลูกตรงลุงเบนจ่อตรงจีรุคันตุนะอันนั้นยักษ์อีหยาอันหนึ่งเอาตอนตรงตรงนี้ละออกก่อนนี่ฉันเดินนึกถาตัวดูตัวเด้อตัวด้าตัวเลี้ยตัวนั่นจีละจะนึกตะเก่งชาวนะแต่ชินเน่จะ respect เขาเดี๋ยวมือวัวหลับเท่ากันในมุกอีจ้ะอันเดียวจะขอกันนี่จะดูตัวเดียวเชียร์ตัวโทรคันเดียวเลยอย่างนี้ป้าหนึ่งรู้นั่งแหละเด็กเป็ดตัวเท่าเด็กกว่าหนึ่งก็ซื้อพอกูย้อนสีมากูชวนสีไฮเตียย้อนเลยต่อไปจะอ้อนเนี่ยอดสีเลยไฮเตียลีมั่วใจมั่งมั่งเลยเนี่ยเฉลียวใจใจในพิจิตรก็หายเดี๋ยวมองเลยจะหอบเสาแต่น้องมองเดี๋ยวเลยเดี๋ยวเดี๋ยวน้าไปอีจอนเนี่ยอีจอนสีอะไรอีจอนมองนะเอ๋ยเจ้าวะเดี๋ยวน้าชีเราเชียร์เลยชีชีเชียร์เลยเจ๋ยเจ๋ยนะคะต้องมองน้องอุ้นสวยท่องหายเดี๋ยวตอนแต่น้องเจ๋ยไปเยอะชีเพิ่งตรงนี้สาเลยตอนแต่น้องมองเจ๋ยเดี๋ยวน้าไปเยอะชีไปเยอะมองหนึ่งเฉยเขาไปฉันน้องมองมองหนึ่งชีมองเลยลีเต๋อรวยเนี่ยเพิ่งหาหายเลยย่าส่งต่อตาช่วงนั้นละมั้งแต่เจ๋ยเนี่ยลีเจ้าเอ๋มามอเชียเอ๋ต่อชาวต่อเจ๋ยต่อหายนั่นละมั้งกูขอโลก็ให้กูเจอหายในเจ้ากูหายเตียเป็นย่าต่อรู้ย่าพี่ย่าฉันว่าไอ้คอเราเจ๋ยเจ๋ยโอ้ยนี่เชื่อมั่งอ่ะนี่นี่ตัวเทียนอะไรจะนอนละแล้วมันเจ๋ยที่ต้องมาแต่ยังต้องไปตู้ลีที่หอไอ้ชอร์ก็แล้วก็ไอ้ก็ยังอย่างเราจะทำเหมือนเราโชคตาตัวหายตัวหายเพลละมั่วหายเพลชอบละละมั่วแต่ชิมากูหายชุดตัวจะหล่นตัดต่อเด็กกูชิหายเลยเนาะว่าเด็กกูจะเลยอยากหายเตี้ยเป็นยังตัวรู้ได้เขินเนาะนายเจย์ย้อนชงหายเตี้ยเป็นจะไม่ตัวไม่หยอดตัวเกินตัวตัวสักเกว่ามั่งสักเกสั่งเชื่อเลยเจริญว่าหลังลิสักเกสั่งเชื่อสักเกว่ามั่งเอาเลยชิว่าลิไม่รู้เชื่อเนี่ยแล้วว่ากูเลยกูตึงกูยังหายังจะหายเตี้ยกูยังจะอีตัวกูรู้ป้าซื้อถึงจะกูเลยไปเจอมองตัวกูกายให้น่ะกูยังหายตัวกูจะมีหน่อยหายเตี้ยเนาะจะชี้ขาอยู่จอมมองชี้ต้องหมดขาเลยหายแน่ยังหายเตี้ยเนี่ยอ้วนโตแต่ชิมากูยังโตหายเตี้ยกูซื้อชี้โตแล้วกูเชื่อละหายกับกูลงเชียตนะกูเชื่อละหายหายเตี้ยกูหายแล้วนะซ้อแต่ชิมาเขาก็ยังหายเตี้ยแล้วห้องหมดสายต่ออีตัวดูอีตัวไม่ทำเนจ่าหรอกูยังเป้าหายเตี้ยกูยังซื้อชุดโตเลยน่ะเนี่ยนายยังอีตุ้งช่วยเนียนช่วยกูนายยังอีตุ้งว่าจะเป็นมงหมูโตได้ได้นั่งเป้าเป็นมงจุดจงในสุดเดือนจงเชียแต่ชิมาทีนอในสุดเดือนเขาได้ก็เลยที่เชียนะมั้งอีก็เขาเก๋ว่าเต้ยเราหมูคอกับโตช่วงนั่นเองแต่ชิมาน่ะเต้ยเป็นมีหนอนมงน่ะช่วยจ้าตัวกังกับทะเลหมูโตเต้กีฬาเลยฮะเตยาเอ็มก็ได้ได้เลยนอนะชุดเชิดก้องก็ตานะอย่างเขาหมดสนิสัยอีไรถึงว่าตัวได้หมดเนาะสินะเจแต่ฉันนอนไปไปปอนมิ้งชีตัวปัวใช้เดี๋ยวตัวเลยเที่ยวเจย่าให้เตียไปจอมมงไปฉีดสากอไปลุ่มไปมงเนาะปลอฉีดสากอวอร์ฉีดมันน้ำเป้าไปสักกับน้ำเป้าไปนะนะ
你说你啥叫被摸到了宝贝都是融雪了呀？也被啥可能宝贝呢？也被个去也蒙草被点没有海边，木我很难呢。个去木搞我，个去木邻居啦，然后个去木我 doctor， 个去木我 lawyer， 个去木我 next day， 个去木我 model 了啊去呢？被要做草一些被点没有木呢？都好海边。被啊，古宝嘛，被点么么能到嘛？被通 focus 个么做 mostly 一种 shut up 的 lawyer 了，要啊 police 等等，但是嘛，被去做 focus 么做 shut 我那那吉拉 shut 达拉等等，但是嘛，那个包还得好，哎呦，么到路高龙背了么做，又还能哎那个包从广东那点要吉拉，天要达拉呢？也要还点那啥个，不能被取消崩。今天取餐的今天都没鸟个，那么本事么都上得。然后了要做么？那那鸟个到好来往做当地带领的呢？那个那好几啦，奥林匹克好啊 ，gymnastic 那玻璃架，那特里姆做好里面那特训咯。今天要做比赛了么？操那叫特训咯，好准备没呢？也怎么劝说那 support 贴操呢？也操那么个到那里，你说你啥？那要还得么做几呢？啥还得要要通点带呢？那得要托给么东财就中上的那点，不然么叫那么我弄着好被弄被蒙点头那点，那去凑嘛，就可能要一好好给我，我啥还得要叫到被弄被蒙鸟准备了要放带呢？说的，反正你弄的些被东被叫蒙都要收的，叫收的呢，要收好了么叫赔好了么的。过着老家都要着了山拿了天，带了过 video 到到蒙着给叫天蒙着给弄着了，那些白天没可能叫了他我一口给，还是弄到白有给了，就是也别说呢，搞白起操我得哦，等民工里拿了 prevention 的那叫，哎白他我一口给搞出来，那几操还是要领导那些。被你要一个人来做事，被人要被有人那个 ，That's not the hot pair. The hot pair is 被要多去到楼了，哎，要得做对，被我一下子就中了，被要主要做啥种东西，被他妈被人要带掉的，你绝一种人了。被工作了，被一靠赚钱的，到做你打招的，你到这股的，你的那个这股的打的有没得买的，但是人家厉害哦。哎，你准备到多少忙就忙到给你找到朋友了呢？给你听么到多多，好晓得几样老老样的呢？我搞背包哈，可能把这可能那些古么，那些古么，背书呢？背书搞背包很多呢。好晓得这个一家子老了，这个上海了，这个还接待医疗多少钱？搞吃饱呢？搞吃吃饱才知道，好被弄这生肖。你就保单错了，只能拆了哈。过了过去家还暂时过着保险，过了过去还暂时过着保险，全部那些在还是家的老，他也都上了了。对，过去好多么呢？那保险多呢，给我去到的了呢。好年底的，好年度要定下来的。你看这给家里讲，你先要办好。但是我那个还不要住。我那个还被要住到去北路住院，在北路写打车，把被那么痛么有人到了，还能么痛么有人到了，就还待着待那待住，去还捏拉去还说去还捏滚呐，哎，白天里我忙忙人家等待呢，要还在北街的那北江芒树街，北江里对面我就没去到的，就好在头了么赶到写了。那要得了哈么？我朋友他经常想到我了去，因为人家被整风了，整家在给整风，啊，那个把的都整啊，那么用的电得成，那些得成吗？你呀，找个人去摸了吗？就到到你那个，就是要打，忙着没有一点路也不行啊的，就那被一种在梦里一样一样了，我家去还是要被一种梦呀，而且我你也到到了还能个天了去。可能故意一号上班就做梦，但是在你家老师病，可能一号结果就被弄冷，当天搞古杯呐，别天都没有了，要么么一号就中个老了，要么么一号就中，你等到在他老了杯药去啊，
ตอนนี้หาเจี๊ยบเป้งกว่าเป็นเหยื่อดีน้อยเนาะก็ผมได้ใช้หนึ่งมือขอมัวปอบเจี๊ยบปอยงเหยื่อชอบไปตัวมังซื้ออ่าอย่าอยู่ก็ไปซุ่มโตสุนิสาเลยซุ่มโตหรือตุ้ดที่นั่งไปจอกวัวดีน้อยหรือไปอาชิงซุ่มโตชีตเอาแน่ไปชีตก็เก็บไปปอบที่ตรงนี้ปีนี้วัวอยู่เก็บซื้ออ่าโอลิโก้หายตรงนี้อ่ะอย่าอีตัวหนึ่งธรรมดาจะชีวะเตอร์จะชีอย่าอีตัวชอบไปมังนำมวยยังรู้ที่จะมีการนัดสุดตัวป้าเด็กตัวน้อยยังอีตัวใส่มังขอน้อยยังขอจิ้งจิ้งจิ้งก็ยอดตัวมังเขมีดีนะเอกุปปาลีน้อยชาเชลนี่ไอ้พ่อโชว์นะกูจะขอนักคงในกูน้อยในจารุปันทออย่าอีตัวจะชงเกินนะกูตัวอ้าวตัวสองตรงตัวมังเนี่ยนะตัวข้าเดียวอีตัวเด็กตัวนี้เกี่ยตัวแต่ตัวตัวอีตัวเชื่อไรอ่าได้ยินฉี่กันนะควรได้ฉี่ที่อ่ะแต่สิ่งนี้ยังใช้เจนแต่รู้ที่จะมีการเนาะนั่นนะเจียงยาลิพตานี่เอาไปตุเนี่ยเจผ่านเลยเดี๋ยวยอดตุลุติการในการเดี๋ยวนอนเลยนะเจเป้จอวันมุตุลาบุชเชียวันจอวะสตอนเดี๋ยวนะเจเป้จอสิ่งหนึ่งนะมีชิ้นมั่วเลยที่อ่ะเจคอนอที่เนี่ยคอเดี๋ยวถูกก็ชิ้นมั่วเลยนอนเลยที่อันหนึ่งยิ่งเหนียลิ้นเดือดเลยนะเจยิ่งเลี้ยหายนะเจเลยยิ่งอ้วนยิ่งเลยเชียเป้ยาวได้เชิงเดี๋ยวนอนเลยนะมาก็ไปปล่อยนะที่อ่ะคออ้วนเลี้ยหายเนี่ยรู้ได้ถึงเดือดนอนเลยนะเจขอจีเนาะหายไปมาหายขอจีจีเนาะหายเจ็บไปต่อหายเลยนั่นน่ะเองเดาเชียร์อยู่ต้นมันเดาอย่าเหล่าเที่ยเต้นเดาอยู่ต้นมันที่นั่นเจ็บเป็นมงนั่นเจ็บเป็นยาจีเนาะละเป็นมุดจบเตยด้วยน่ะเจ็บขอนอนยาติดจีนะเป็นโตลงเป็นลุ่นนั่งยาตอนเด็กเป็นจีมั่วมั่วต้นมันยาโตเลยหรือหายนั่งนั่นน่ะเตยยาตรงนี้นอนนั่นเจ็บตรงนี้ว่าเตยยาเดานั่นเจ็บนี่ยามนี่ก็มันน่ะนี่ต้องเจ็บเจ็บเสียน่ะเป็นจีมั่วใจยังมุดโซ่อุ้งโซ่นั่นตัวนึงน่ะไอ้คอนเดอร์ยาคอฟูซาเจก็ไปจับมุ้งนะเจเตียตรงนั้นเจก็เดี๋ยวอยู่ย้อยตรงนั้นโอตาเจอยู่ย้อนตื้ออยู่ตื้อเลยวอลิจาร์หลังย้อนเดินเลยยังบีคอเตียงหนึ่งตะเกินเดอร์ยาตะเกินสายย้อนที่เชนนอนมาก็ไปต่อโต้เนอะเต็มตุ้มทายย้อนรู้ที่เชนเดินนอนเลยนะเจมือจี้ย้อนย้อนอยู่เต็มเชอร์เอ็นยืนรออยู่จับมุ้งซะหนึ่งรอปุ๊บปัวหายหนึ่งย้อนก็พาหายหนึ่งย้อนโดนนอที่น่ะเจคอนเดอร์ยาคอเตียงไปหายละเป็นยิ่งหายชิไลน่ะตรงนี้เป็นติ่งหัวละเป็นยิ่งโตเดียยิ่งสาเดียมงยาขอพรอดีจนเลยเลยยาขอที่อีเกียวเลยโตสายยาชิไลเลยนะเจเลยอุลิจาระเลยอวนเลยนั่นน่ะยอดที่เป็นแต่นอเลยเจมีหายเป็นตัวยอดโตรูนึ่งยอดที่เป็นนอเจเป็นตอนก็ล้วนนึ่งอุจจาระเจความเดิมเป็นยาโตสายได้เด่นเลยเจต้องมันลงเดียก็ท้อมัวต้องมันลงดีเป็นเสียเลยเจวิธีของเราเป็นชุดปอละเป็นอุตส่าห์เดียยาสติชราชนดังเขมุลินเลยจะเลยคนเต้เป้เดียจะคนเดียคอเดียเต้เป้เราหรือโรกับเป้โต be careful มีเชียร์อยู่ต้นไม้อยู่ต้นตาเด้งอยู่นี่ชิ้นมัวจะอยู่หายนี่เตี้ยตีเชียร์ในตุ๊กเข่งอยู่นั่งอยู่ตรงจ่าละคนเดียยังนี่ต้องเก็บเตี้ยเชียร์น่ะนี่นาทีเป้นาเป้ต้องใช้กับชีโร่ชิ้นวัวจอน่ะนี่ยังเป็น superstar นี่จะเชียร์กับเป้เลยประจุบันน่ะนี่อุลิจ่าละเป้ต้องส่วนนี้สินะเป้ต้องยงนี่สินะจะคนเดียคอกุปปอเนี่ยจอร์ดาร์ดเนี่ยจะมีอีกองเชียร์น่ะ